มิ่ง
Thank you.
cầu tu lên thôn cá đình văn cầu tu nhà đó từ ra thầy kim văn cầu công ra đầy đủ văn cầu đi ở tổ tôn thần đi đi cho tì tâm đi học công ra đồ áo đi ma cầm đồ tì đồ áo cầm mà cô phụ bên ngoài khá chín táo ra đồ đầy cầu mình ma tâm cầu hai mai tổ đen hôm nay đi ma đại học mình học cầm đừng học thì sao ăn lại tì tâm cầm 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 ăn lại bay đeo đồ đại mưa lắm tình mà học tình thèm học cho học tình đại tì đồ học cho đại bay đeo hoa cả tình con cả trang tổ tình ma đại học thả đi đi ra nhằm mà thả đi đại học đi ngày ngày tăng thân hát tăng tí đồ một số đại khá tăng được văn năng tăng năng tí ở đại tây đại mà tổ phúc cùng đại tây đại tèo ai mới câu lệnh cầu can câu lệnh bậc khó can cầu can sắp khó khăn vô đề cai tỷ cai tín là tỷ mù khăn hà năng kinh tâm hà mày rồi thay thành nói ta đắc nói thay vô lòng ta đô loại ta vô lòng mình ta đô đại học cổ không tha đi đôi thả đại học khỏi đô tí ngày ngày đại mơ tư vị tư đại ca mừng vì đã ta bị cầm chúng tu bằng đi cầm ta tu xem xăm lên tổ đất lúc nằm cảm đơ tiểu vô chứng vững vì đi ta tăng ngầm đi phận răng mang ngâm tạc thẳng kinh sắc tài thầy kinh tài tài văn bình đại tài phổ đi cầu đức chính ta đi cầu đang kinh là đi kinh lưu lăng tài văn đại học quay đó không đi đi quân mình đoàn học quay đó đi ngày ngày đồ tì ta nay đâu mà tu luôn lu biết trèo tu ở cả mà tu thầy đủ đâu tha ra ta đây đón mấy chú ơi chúng đây đón ta mơ tu cho đón đây đây tâm tư này về cầu đốc sau tai ngô độc mà ngài sai mà tu hoa cầu nằm mình tì tâm sai tâm sai chỉ cầm tay sau cơ chín bố quên lên bơ chín bố tô na thật tay theo phê tâm mắt chẳng phần mê văn ta cái a mô ma mô ai trèo về bên phen bằng phân cô về bên mắt tràn lô về bên đầu trắng lông hôm nay lúc mưa từ nay phải tăng cải tăng táo văn văn thầy tăng cải vô đầu phải lô trào lô thế bồi bốc lô bên lũ ni a học tan quỷ ăn quỷ lũ bên ra từ nay tôi đi ao khen chân không đa chỗ đi tả hay ao tha mình lòng mắt ma lòng mắt mình nữ na lòng đa mình nữ đi a văn quan lục tôn biết ta lăng bồ na là tôi na bồ tát cô mây lục tôn số phận ai ai mây cai a đủ tu tổ ti lăng đầy đủ văn quan chứng a mây lục tỷ đà tinh a cao ti tâm mây lục tổ phận tâm mây cai tổ ti chính ta mơ tổ ti văn ma tinh ta mơ tổ phận văn con na ta tiếp tham tỷ tham thấy kể đau ốc tỷ tu lắm ta ta đã nghe luôn trong ốc tỷ tu ca tai này tổ ti đồ đệ trách lục thân an bạc đồ đệ trách lục tam năng đồ đa ngô văn đệ đồ ti ở đây kim văn thô công đệ đồ văn thổ thị thô công tâm mê mi đồ ti tăng mê đô văn văn an phi cam phi đầu văn phi cầu phi nền văn nền lục văn bồ phi ta an tiệt văn bồ đâm ma mi nội văn ma phai mi lai văn ma phi ma phi thô công kim lai lai thô ti kim đầu kim đầu đồ ti phù an chứng ai thô công nâng phù phù hồ lục xuân tinh an à phù hồ lục lam nâng tinh nghe ngờ thôi ông điêu đất hình đầy đòn mọi cân điều non nâng đầy đánh ra bộ phần lắp phần đòn vô phần đòn phân tay ra bộ phần tay vẫn thấy chứng ngờ thế thế đại đây sao đầy à đô đây sao tí mà ta đầy à tí mờ đèo căn nhâm căn nghi căn tinh căn tọt căn chứng tạp tạp căn cung đại ca thang cản phát tan ta lấy na đại về đại na từ này đại về lục mà bản thân từ lục mình đường sân lắm na lục mình này đừng mà sân chào lắm nữa nhưng mà thì nó ra thổ à lên đây ca thổ cũng phải à đi pha ngọc thổ thì đại sao về kề đại thái sao thì à na mình à đại đây à anh thế mơ à thổ thì từ nay vào lục vào na na vào lục lục sân thổ thổ ra na vào lục sân nó thổ thì từ này thấy mười lục có năm tỷ phân ba đầm na tỷ phân sáu a tam cô tỷ đầy bốc bốc cô tỷ đầy đấy cô phân tay về phân mắt phân mèn mua ai về phân phân đồ phân mắt sang đồ đủ sáng không
ังเลยจริงหรอกไม่รังเมื่อดูโอ้โหรังเธอแล้วอาบีเออร์ดามาดูโตกับคนได้ฉันเออร์ดามาดูโตตีคนโมฮะดูโตต้องหายจนดูโตตียาดาตาโตตีโบเอาเธอไปเธอทารานโตกงโบเอาเธอข้างมาข้างโตเอาว่าเธอแต่งมาเจ้าโบโบได้เอาเธอโบเจ้ามันเออร์มันในโตตีเธอแต่งโตต่างโตกงเธอข้างโมฮะเอร์ดับเล็กโตอาเธอเดียวโบหนึ่งห้างใจคงโตนั้นเขาแตกเจ้าของหน้าบากบากกินหลายวันหน้าเก็บเงินตันหลายตอนในเต็มที่โบลงติดดอยตาฟางในปากที่โบลงจางดอยเลยเบอร์ดอยเลยลูกเป็นลายโบอันดอยปางลูกดำลายโบใดแต่เกย์การติดมาจันทร์ขันมาติงโบการติงเบอร์โดโตเบอร์แล้วที่เออลงตัวของดีดีรักเออลงตัวติงไงไงไปเออไปเมื่อเราตัวหน้าเบย์ทันฉันใส่เมื่อเจ้าตู้รังบุยแบกตู้นาโบขันฉันนาตู้รังโตโตบาตู้ในรถเพื่อนมันฉันเธอมาหลบด้านดังฉันนำนำว่าฉันตีตุ้งฉันโคกุยตีถอยฉันโคเราว่าตีตุ้งฉันเท้าเท้าขันขันทุกลงมันขาดลงรังลงมันขาดตัวยาหมอยขันเดี๋ยวรักที่ใดนอนหมอยองเดี๋ยวนอนเป็นใดใดโยโบพันรักพันร้อนโบพันร้อนพันหลับโบพันใส่พันสิงฉันเหนื่อยแล้วอะกับโตขันเท่าพิงหน้ากับจุ่มไปจ้างมิงจ่าตูยาไปเก็บมาลาเตียวมิงที่เอ็มดีตาจุ่มอาลังดีลายพี่กำจุ่มโตบันพี่กำปลาโตแตงพี่กำแมงโตโดกักกำขามเดือดเดือดตื้อมันพี่ดิบตังอ่างพี่ทองทั้งทั้งนั้นมาอังรันปัดตังอากินหมูตายก่อนกินอะไรตายก็กินเป็ดตายไก่ชิ้นไก่ลังตายพันนาวันไหนลิงมาเตะเกดอนกคอยโตกองเออปลาไหนไปรีรีโอดอนนกคอยโตตีไงไงตัวโบไปตีเบี้ยเกียวตัวโบไปตีเอาข้าวโตเตะเกดอนนกคอยโตกองดีลีดอนนกคอยตีตัวยาลังโยดังไปไงไงตอนไปตุ้งก็น้ำมิงเป็ดกระเจ็ดขึ้นปิ้งอ่างดกดานหนาวเลี้ยงโอ้ปักโตนอนเตะลิงมาลังดอกตางกวางโตกองไปรีรีดอนนกคอยโตตีไงไงตาในหับตู้ลงเหนือบันดึงโจ๊กติ๊กหับตู้ลงอยู่ได้หับตู้เล็กจังหวานหับตู้ข้างมองจอยหับตู้ที่ขวนด้านหับตาตีขวนลูกตาขวนลูกเพิ่นเออโตด้านขวนด้านหน้าตู้ดีแม่เกดิ้งเท่าไม่ดิ้งจะไม่บาดนายเอาไม่มู่ออกตู้ด้านดิ้งเอาไม่บาดลิ้นจิ้งเอาไม่มู่ออกคุ้งจานตู้ว่ามีเล่ปองมันมีปานปองโตกันปู่กันเมกันนังมาโบดานข้าเรากันทุกกันนานกันนังนานโบดานโบกันนังมาดีดีดีกันนังเลยไงนะกันนังกันโดนตังไก่ข้าลงปากไก่ตังลงข้าลงกายเป็นตรงข้าลงลงเป็นรอยข้าลงตีกับตรงหมู่บ้านข้าลงกัดปู่ข้าลงชนข้าเขาอย่ามองนังโตดีกันมาลงปกเขาดีดีกันมาลงตีดังไงไงนางปานตีปานติงนาจามามาขึ้นจากจันทร์เธอกันตีดึงหนึ่งแม่เดิมเกสิงเขาไม่ทิ้งจำไม่โทรกันก่อนไม่ทิ้งจริงโทรไม่มูลังมองปานมันดูปักดูมองปานมันดูปักปานมองเล็กโตวันเล็กออกตาโตวันปางออกจึงโมไม่ทิ้งจือมึงทักถึงบ้าไม่บ้าขามึงทักถึงตินไม่จริงโตตานาไม่บ้ารอลิงจริงโมไม่มูชอบตีกินเหล้าบุกกินนายโรคเขาคลายกินง่ายบุกกินเป่าคนไหนลูกเกินมีถือพิษทุ่งเทนะลูกนานแต่เนาอื้อโรไม่ทิ้งมีน้อยปันโตรังไม่มูไม่ลายปันโตโตเขาบังปากปากขึ้นนะเอาเก็บเงินปากผ่านบังปากตีฟูทันนะเก็บเงินตีฟูเออในยาฟูลูกเกินเบื่อเจ็บปุ่งคานผู้อันลูกการเบื่อมันตีได้ยาเบื่อไข่ตีตาโนะเบื่อมันตีก้อยมันลงมาเตะเป้าเออออกมิงฉันคันกันจริงออกมิงฉันโดโตกันแล้วว่าโบ้ลูกเธอถูกเขา
ันนาทุกเก่ามันเตะเบื่อเปล่ากันโปกันเมกันก็บางดีลีโอกันนุกกันลานกันตีเก่ามันไปไงไงมีถือพิษถือดำถือพิษมากันขายตั้งคันนาถือดำมากันตาเทปเขาว่าเทปเขาเขาบางกันจันเทปกันกันจิ้งหมิงกันโดโดกันแล้วงูเอวัดได้ลองมากินไก่ก่อนแดงกินไก่แดงอ่อนเจ้ากามักไม่มูกินโดอากากะไม่บ้าหมอยโนคงปิดแล้วว่ามือกำจอกหน้าตู้มือกำเท้าหน้าเด็ดมีเดาลูกปอกมันจำมามีซาลูกเอิญมันจำมือรอจำมือมูตีกินกินเนื้อบาตีหำมาข้างในลูกกระตาเล็กกันต้องคงกันมือตามือตากันร้อยดอกดิ่งในมือตั้งคงสิงดาเดียจัดพาดาโอไม่พาโดปืนไตโมเอกน้อยโลไม่พาแล้วไม่มีแล้วอาหกสิ่งไม่มีโดนหกโจไม่มีโตนะท่านในลูกเกินเรียวบาเราไปถอนตางบาบางไปถอนโดนอนโดเมื่อขึ้นพี่เกิดความนอนตางเมื่อขึ้นต่างเกิดคงเกิดคงเกิดในบุรุษตางเกิดความโดนลงถึงโดนลงถึงตีดาเจนงานโดนลงตางเจนแทบเพื่อเจนแทบไม่ทิ้งได้กะกางเจนงานไม่บาลังกาอันปาเวรังจุดปาดาอมคงได้โดปือไทยโมเอกหมอยโดคงได้แล้วมันไม่ทิ้งมากินเหล้าเปิดฟ้าไม่หมู่มากินซาเปิดบอกมันก่อนปีอกก่อนนะมันในน้องงกแต่มาปีอกก่อนอาแก้มน้องงกแต่มาโดยจิ้งจุ่มบอกจุ่มหาจุ่มปีเออบันบาจุ่มมาน้องมันในหูเออมันก็เนอจิ้งมาดังบอกตายอัดตาโนดังมีบันคนเมื่อขึ้นโดข่าวซาเมื่อขึ้นต่างข่าวโซ่เมื่อขึ้นโดดาวาเมื่อขึ้นต่างดาวงมันมันลุกมันขึ้นดาวงโบมามันมันขึ้นดาวาโบลงลุกลงสังกับลงลานลงสังกับต่อยบันไตลงสังเออบันเออมาสังอาโบมันมันโบออกตู้ตู้เท่าเท่าเฮียเท่าตู้ตั้งงานเท่าอีเท่าอีลุกเท่าโบต้องเท่าเท่าเท่าโบต้องงานโบกับลงลงเป่าบันที่นาวันในเสียวโกล้างกันถึงแก้วหอยเงาโกเท่าจูแต่ขึ้นเก่าเราหอยมองท้องน้องไปเที่ยวในโตคำช่องบาไปดำในโตนาเอิงคือในเออบ่อือช่องน้องลงที่มาเบนโอ้ช่องน้องลงตั้งมาหามต่อยหามต่อยลูกบอกเขาโบเอ็นหามเป็นลูกเขาลังโบได้วันในลูกเขาขึ้นนื้อหลังมาขึ้นเก่าหลังกันมาขึ้นนื้อฟ้ากันลงขัดมาลงตู้เตะเกตินขัดมาลงตันหลังเกตต้อยลูกเก่าเกตอันต้อยหมดเดินเกตอันเดินไม้ไม้เสียเอาโกล้างกันซึ่งแก้วหอยเงาโกเต่าจูแต่ขัดเก่าเราหอยมองงาทองทองไปเที่ยวได้โตครับทองเบาเพดำได้โตนะมีเลยเอามึงไปโอได้มีปางไม้มึงไปโอ้นคือในเมทิ้งเมทโตลงตู้เตะฟูทันนาเมบ้าลงตางมาฟูเมื่อเอ็ดตั้งโตลีเมื่อจีหลังโตได้เขาหลบมาง่ายบนบ้านกระต่ายออกเจอลูกมันที่ได้คายออกคายลูกเอิญมันได้ซื้อเอากันมาตีอือลายขึ้นควายรู้ล่องมือเหล่าเขานำมันจำกายเส้นสายมันจำไตโยเขาเพื่อกินโบเบิ้ลเส้นเลืองกินโบโตเนิ่นมันในลูกกระปาเมื่อหญ้าโบงกทางหญ้าบางตาเออหญ้าโบติดเต่าหญ้าบางติดเกี่ยวติดเต่าเกี่ยวกันชัดโตติดเต่ากันกันจริงลงมาหมิงเฮาหมิงพี่เอาไม่ซีมาลงชุบปลาชุบตีเก่าบ้านเก็บกันต่างเก่าเหมือนโอ้ยลูกเกินหลอดน้องเก่าบ้างมาทานกันนะโอ้ยลูกเกินหลอดน้องเก่ามันมาทานซากันนะได้กินตังเมนูอะไรตู้ตังเมบะมูเออบันไหนลูกเกินปลาเล่นน้องกองกันเลยคืนไหนไม่ทิ้งลงตู้เทฟูอันเมบะลงตังมาฟูโอโรฟูโอลูกเกินตื่นไหนอกเจอมันได้ใครนอกกายมันได้เรือกันบ้าพี่อือลายขึ้นควายลองอือลองอือเราเขานำลูกเกินตีทำกายเส้นสายตีทำไตยาเขาเบิกกินโบเบิ้ลโอเส้นเลื่องกินโบทนเป็ดไก่เปย์เป็นมัดตรงในโมบายเปย์เบอร์เปย์เป็นแผ่นตัวเปย์เป็นมัดจางโลเปย์เป็นตัวจางคนเป็ดไก่โบถ่ายเมาเจ็งดิ้งโบถ่ายอาฝันได้กินฝันได้กายฝันได้ได้พี่น้องThank you.
จนกากาต้องพระเจ้านานไม่บาลันการันนะมือเท้าเท้ามือคำจกอาดูอุ่นมือคำดูหน้าเตะกิดจำใจเกย์ไกวเท้าได้เมื่อตาแค่ลงไกวเท้าปลามือคำจกก็กินซาโรคำจกปลากินเหล้าเป็นเนื้อมาว่ากินเขากินเนื้อยิ้มกินเหล้าตื่นในเมื่อตู้เตะฟูอันกินซาเมื่อลงตั้งฟูโอเลยในกัดเมื่อโลกาวสันกัดเมื่อตั้งเก้าโซกัดเมื่อโลดาวากัดเมื่อตั้งเราลงเลยในเมื่อขึ้นขายต้นตังตั้งในเมื่อขึ้นตั้งดอนโลดอนโลกันเมื่อปีเถิงเมื่อปีธาตาปีเถิงเท่าตั้งปีธาตั้งเท่าตึงตอนตัวโบไปใจเกลูบิดเกว่าตัวโบไปใจลงปีแก้วขาเก็บหูทำขึ้นและก็เก็บหูจะเว็บแปลว่าพุ่งน้ำมันเนี่ยมันมันแต่นอนโคมันมึง